ម៉ាឆ្នោតជាមួយនឹងធាតកយួននឹងចិនចៅឆ្លៀនពៀនទឹកដីគឺធ្វើឲ្យពួកវាមានអំណាចបន្តសម្លាប់ពួយខ្មែរនឹងកាន់កាប់ប្រទេសខ្មែរដោយស្របច្បាប់ខ្ញុំប្រកាសរណាខ្ញុំបាទក្រិតជាសូមថ្វាយបង្គំប្រធានអនុធិរៈទាំងអស់ក្នុងសកលលោកនឹងជម្រាបសួរបងប្អូនជនរួមជាតិជាទីគោរពនឹងជាទីមេត្រីរាប់អានថ្ងៃនេះខ្ញុំប្រកាសរណាខ្ញុំបាទសូមលើកយកសំណេររបស់លោកសំថោង ในปฏิวัติการชุกหมกอ่านเจวิจารณกถาประเคนหนึ่งจุนเจตีสันหลับดำใบบานใจรมเล็กหนึ่งเคราะห์นรมลึกพวกปฏิวัติการชุกเจ็ดทัวปฏิวัติดำใบเจียขมายหนึ่งเมตพุ่มระบอกล้วนแต่ขมายได้รู้จิตมวยจิตวิทย์หายในแต่ขมิ้นดังในตำมันยุลมันสกอลเนนโยบายเจียนหนาโยบายคือเจียไว้ท้าเปียนโยบาย ស្មើនឹងពាក្យថាណោបោកនឹងយោបោកនឹងបាយពាក្យពិតនៃអ្នកតូចស្រដីមិនស្មើមន្ត្រីស្ដេចចង្កួតលួងនិយាយលេងជាពាក្យពិតមែនឬយើងបានពន្យល់អំពីន័យនៃពាក្យនយោបាយរួចហើយឥឡូវបងប្អូនត្រូវយល់អំពីមួយថាពួកខ្មែរបដិវត្តន៍កាជុកចេះធ្វើបដិវត្តន៍ដើម្បីជាតិខ្មែរនិងមាតុភូមិខ្មែរខ្លួនមែនទេ บรรเทมเลือกกำนัดจำละปรางประสาทศิลปะเพลงดนตรีระบำจุมเนื้อศาสนาจุมเนื้อตำลอกประเพณีวัฒนธรรมอารยธรรมประวัติศาสตร์ในอาจมันเจ็บบานถาปุยสักขมายดำกำนัดเมาปีปุ๊กกมรุกหายอาจเอาเยื่อดังบานถาเมียนดำตะนาวดังดำชุกกาชุกกะมกปีตีนุ่ดได้หายอาโย ជាអត្តសញ្ញាណរបស់ជាតិខ្មែរយើងបានដែរដោយគ្នានឹងដើមថ្នោតដើមឈូកផ្កាឈូកយើងខ្ញុំជាខ្មែរដែលមានពុជសាពីដើមមកពីកូមេរុក៏សម្រេចទទួលយកផ្កាឈូកជាអត្តសញ្ញាណសម្គាល់របស់ខ្លួនដែលរកខ្លួនថាជាអ្នកស្រឡាញ់រក្សាការពារពុជសាខ្មែរទឹកដីខ្មែរជាទីដែលខ្លួនមានកំណើតមានមើមក្រអៅដោះនៅទីនោះ เจียกตีดำเนินอ้อยนึกกงวงนิรันต์ต่อเติมสมาชิกปฏิวัติกาชุกปัจจิกุลขมายเมียนผู้ดำปีสะกุมเมรุเห็นเถื่อเห็นเลียบบ้องเนื้อเอาไว้ครบยางดำใบเจียดเมตพุ่มระบอกล้วนปฏิวัติกาชุกเห็นรู้หรือดัดกลมติ๊กเสียโตมจำใจจำกาได้เจ้าใส่สมพังขมอยเปรย์ใบสายทลอบใจแต่หลบโจลมกจรกปูน และคลุนเวียนุกเจ้าเจงปฏิวัติกาชุกเฮนเรียนเปรย์ชกายกบรรลาดำบกเจงดัดบำพลายกมติกสำบกปูเวเช่นกระเพื่อยุนจะเจาะกันจรุงชกายเปรย์สวานสว่าพร้อมแต่งจะรุกรุนยกกันดาวเจงมาพองปฏิวัติกาชุกจะซ่องเสียโตมจำจงกากะเสถานจะฟื้นระบองกาเปีย เรียบจำได้ใส่สมกาชบาดำน้ำตามใบบัญชาสะตุ่มเนิบจิตไม่หลังวิ่งปลุกแต่ขมายยืนตุ่มรุ่นเชิลกำซ่าคลายบังโฮชิมคลายสลับยกชีวิตพญาเลือบุกโกลจงกุดกวาดเจียนไอยกพลังวิญญาณปึงพญาเลืออะไรเนี่ยตาขมอยปรีใบสายรบจรันสัตวัดมหายจีปิเสนึกจิตมวยสัตวัดกล่าวนี้จงกล่าวนี้ ยื่นขาดบังเปลวเรียตรบสมบัติได้เจได้ก็แดนตึกชีวิตรบเรียนเนี่ยอัดประหยัดอัดไหนเคยแต่อัตวัดมหาติงมงมหาเจ้าจังไรมหาขโมยเปลวใบสายสีเปมหารุยรวมอัดรวมนมเจ้านมจันหยวนประจิบรัดรุ่นเนื้อเวทเนียเจียงนรกเมียนก็สลายแต่เมียนเปลจับตรมสลับ นั่งโรลีสับโซนเฉียบปึ๊ดประกอบปฏิวัติกาชุกมันจองคืนแบบนิสตอเตเตเตคือมันจองสลับโดยขมังสตรอสำหรับตัวเต้ตัวเต้นหัวลอยตรอเตเฮียนสลับเติบยืมบันรัวเจียดยืมรัวยืมตรอเตเฮียนต่อสู้ต่อสู้เฉนิกกัดไม่เชื่องอบขมิ้นพลายเจ้าเจียยกสัดมิ้นดำบาลเจงบำบัดประไปในตุ่มเยี่ยมตุ่มรอบอักระจมกูดขมิ้นเฮ็ดขมิ้นพอล นอมจังไรเมียนจำรานเช่นกำจัดจุมเนื้อหรือขโมยปรีใบสายระบบจิงจุเชียมซีซัดมนุษย์
ប្រឆាំងនឹងកំទេចចោលនៅសក្តិសរឡាញ់ទុកចិត្តលើស្ដេចទីមុងល្ងងខ្លៅមន្ត្រីចោពុករលួយចោ500បកនយោបាយជាឆ្កែរណបបរទេសចិនយួនឲ្យបានសម្រេច2អំពីគោលបំណងនឹងទិសដៅរបស់ពួកបដិវត្តកាឈូអ្វីដែលចាស់ហួសសម័យត្រូវរកថ្មីរៀបរកការរីចម្រើនខុសត្រូវទៅកែប្រែឲ្យបានត្រូវមកវិញខាតត្រូវកែរកចំណេញក្រត្រូវរកមានចង្រៃត្រូវជំរុះចោលស្លាប់ត្រូវរករស់មិនត្រូវដេកចាំស្លាប់ក្រោមដៃខ្មាំងសត្រូវស្ដេចល្ងងខ្លៅទីងងមន្ត្រីចោល500ឆ្កែកញ្ចះបរទេសខ្មោចព្រៃបិសាចចង្រៃនៅឡើយក៏គោលបំណងត្រូវតែកែត្រូវតែបដូរផ្លាស់ចាស់គំរិលយកថ្មីតាមសង្វាក់ទំនើបកម្មពិភពលោកជាការពិតណាស់យើងខ្ញុំទាំងអស់ដូចគ្នានឹងបងប្អូនដែរត្រូវការបដិវត្តល្អដ៏ត្រឹមត្រូវព្រឹកស្វាងមួយដើម្បីការរីកចម្រើនសន្តិសុខសន្តិភាពសម្បូររុងរឿងក្នុងសង្គមជាតិពុជសាសតកូនតចៅរបស់យើងយើងត្រូវទទួលស្គាល់ថានៅបច្ចុប្បន្ននេះយើងកំពុងនៅក្នុងភ្លុកឈាមឬត្រពាំងបឹងបៃសាចដែលប្រែកទន្លេក្រហមចិនយួនកុម្មុយនីសបង្ហូរទឹកអាចនោមកាកសំណល់គីមីត្រកួនចិនកំផ្លោកព្រមទាំងដើមបន្លាយួនចូលមកដុះដេដាស់អណ្ដែតតាំងទីលំនៅទីពេញបឹងកម្មជាលើសពីនេះគឺពួកចោរឆ្កែ500ស្រីសំផឹងលក់រាយលក់ដុំបានមកលបលួចកំផ្ទះរកស៊ីផ្លូវភេទរកស៊ីលួចឆក់ប្លន់កាប់សម្លាប់ហត់ឈាមដោយរំលោភបំពាននៅតាមជុំវិញមាត់បឹងនិងនៅពីលើផ្ទៃទឹកបឹងផ្ទាល់តែម្ដងទៀតផងដោយពួកយើងខ្ញុំរកខ្លួនថាជាកូនខ្មែរមានដើមកំណើតពីពូជកម៉េរុកប្រៀបបានទៅនឹងពូជដើមឈូកពូជកម៉េរុកដើមឈូកពូជដើមកម៉េរុកពិតប្រាកដដែរមិនអាចនឹងដុះក្នុងបឹងក្នុងទឹកក្រខ្វក់ស្អុយរលួយដូចជានៅក្រោមផ្ទះសំភឹងសំភឹងនៅបឹងស្នោផ្សារដើមកោស្វាយប៉ាត្រឡោកបែកស្ថានីយ៍បូមទឹកសំអុយនៅជិតផ្ទះលោកឧត្តមសេនីយ៍លន់នល់ជាប់បឹងទំពុនដែលមានដុះច្របូកច្របល់នឹងត្រកូនចិនកំផ្លោកយួនដើមបន្លាយួនដែលចេះតែធាត់ធំឡើងដោយទឹកជ្រាំទឹកយៀតទឹកយោងទឹកឈីងមោងទឹកស្អាបសំអីពុករលួយស្មុកគ្រោកនោះឡើយដែលជាបឹងហូរចាក់ដោយជ្រោះអូប្រែកស្ទឹងទន្លេគុំមនីក្រហមភ្លើងក្តៅរបស់ចិនយួននោះដើម្បីឲ្យដាំបានរីកដុះដាលមានផលផ្លែផ្កាល្អត្រូវតែលើកទំនប់ទុកប្រឡាយអូប្រែកស្ទឹងទន្លេគុំមនីទឹកឈាមក្រហមភ្លើងក្តៅគុំឲ្យហូរចាក់ចូលមកក្នុងបឹងកម្ពុជាតទៅទៀតរស់រើផ្ទះពួកចៅពួកស្រីសំភឹងឲ្យអស់ចេញពីលើផ្ទៃទឹកនឹងនៅតាមមាត់បឹងប្រមូលយកត្រកូនចិនកំផ្លោកបន្លាយួនចេញទៅដាក់នៅលើគោកហើយទុកឲ្យវាស្ងួតរួចដុតកំទេចបំផ្លាញចោលបន្ទាប់មកបូមទឹកចេញបាយកភក់ជ្រំសំអុយយកទៅហាលថ្ងៃឲ្យបានស្ងួតល្អដើម្បីទុកប្រើធ្វើជាជីទៅថ្ងៃក្រោយបានរួចហើយបង្ហូរបញ្ចូលទឹកស្អាតថ្មីចូលក្នុងបឹងព្រមទាំងកែឈ្មោះបឹងកម្ពុជានោះចោលចេញហើយដាក់ឈ្មោះថ្មីសំស្របណាមួយដែលល្អជំនួសទៅវិញខទឹកដៅឈ្មោះបឹងត្រូវតែផ្លាស់ប្ដូរកែប្រែអក្រក់យកល្អអ្នកយាមថែរក្សានិងវងឆ្កែឆ្មាំគង្វាលចោលបិសាចត្រូវកំចាត់ចោលច្បាប់វិន័យចោលត្រូវដកកាត់ចេញកំចាត់ចោលដូររបស់ចាស់ពុករលួយភ័យបដូរផ្លាស់យកថ្មីទាន់សម័យនិងវិទ្យាសាស្ត្រទំនើបផុតពីចង្រៃមកល្អប្រសើរយករួចខ្លួនពីខ្ញុំកញ្ចះជេមកជាម្ចាស់ឯករាជ្យមានអធិបតេយ្យសទ្ធិសេរីភាពសុខមាលភាពបរិបូរពេញលេញរុងរឿងសម្បូរសបាយវិញជាជាតិមួយអាចមានមុខមានមាត់ថ្លៃថ្នូរមួយនឹងគេក្នុងលោកមុនដំបូងត្រូវលើកទំនុកទប់ការពារកុំឲ្យទឹកប្រែកអូស្ទឹងទន្លេណាដែលអាចហូរនាំទឹកអាចទឹកនោមភក់ជ្រាំទឹកសៅមងទាំងឡាយមិនឲ្យមកចូលមកក្នុងបឹងតទៅទៀតជាពិសេសអូស្ទឹងបឹងទន្លេក្រហមមានទឹកទុះឈាមក្តៅដូចភ្លើងមិនត្រូវឲ្យហូរមកទេស
ำนังเสียรุ่งโตมจำกาสายยังอ้อได้ส่องเท่าตามหมดบึงนึ่งในเลือบใสสักบึงรอบยังเสียสมพึงเสียสมบกเจ้าลุยเจ้าพรอนหรือเรือรุ่งเฉ่งอ้อยบ้านอ้อหล่อสะอาดได้สายจำกาจงเวงตามหมดบึงตราทั่วใสได้อ้อยบ้านเรียบสมาล้อจำเรียกสมอาสมาบันลาเรียบจำอ้อยเมียนตุ่มนกประกวนพลือประลายทวีบันเจี๊ยตอ้อยเมียนอ้อยบ้านตรมตรเงียนระเบียบเรียบร้อยซาหลังวิ่งนั่งเอาจะรอบตามแบบวิชาศาสตร์จืนเลือนตุ่มนกทำไมคืออาจดำสระสระจำกล้าชบาดำนำกสิกรรมครุบประเภทหนึ่งครุบระดับบานพ่อหล่อผ่องดำสนอบรรลายยวนกำพลอกตะกุนประลึกรมจังกันชายกำปิ้งปุ้ยชูพร้อมแต่งเมื่อมนั่งกระเอาเติร์ฟประมูลบาหยกเจนเติร์ฮาร์เจ้าเนตีกูสมบัติสะอาดอ่อยสงวดอ่อหายรุ่ยตดเจ้าแต่มาดองตึกบังเติร์ฟบ่มเจนปึงเรื่องดอกบาดบังหายบาหยกพวกสมอกโกรกเจนตุกบาดบังฮาร์ทไงอ่อยบานยูทไงระโคตรดอกโคตรหายอ่อเคลื่อนอัดหนุ่มดอกชาบจะเอสมอ่อยระบอกเจ้าฮาร์โอยสัตเดริชานขโมยปรีใบซ้ายอาระอารุกเนตาแต่ทุกจุดละตุ่มและบ่เจ้าสมรามขนมบังกำปุ่มเชียปีมนหมอกนุออดบ้านเชียสระละอาดละอ้อเจ้าเจงเตรบบังกูเซมาพรุ่มประตูได้กำมาเสร็จออดบ้านเชี่ยและจะบ้าล้อเตรมเตรทเวระบองกาปีออดบ้านเริงมอมละอ้อเมียนยังชะมำจำเยี่ยมไทยระสากาปีผ่องเตรสมรสสมรังเรือหยกปุ้ยเมื่อมกระอาชุบปลิดรมจ้องปุ้ยดำกุเมรุหมกดำขนมบังจีจำไหนจำไหนจำสังกัดสังกัดหนึ่งเลยลำหนึ่งปุ้ยท่อมาจีดอัดอมขนมสลบเมียนกันใช้กุมปิงปุ้ยตรอกวนดำสนอเกี่ยดำเฮ้ยบังโฮนอมโยกตึกสะอาดเมียนประพุเปียนโดงจนเละเปรย์กึ้งดองโอลอลอเมียนตึกมันกระดาษมันตะเกียกคือละมอมขมียนปุ๊บปุ๊บขมียนสารเจี๊ยบที่มีนุ่ยหายอายอายสัตตรีอันดาก่อนที่ก่อนแก่หิ่งอัดอายรู้ในขนมบังทอดทุ่มจมูกขณีบานหนึ่งริกซายต่อโกนต่อจ่ายผ่องโดยขณีนี้ได้นึ่งเลือดได้กบจุ่มวิ่งหมดบังประป้อนผือประลายตึกระบองกาปีร้องการะทานตีจำเยี่ยมเติร์ทเวอร์อัดบ้านหล่อกาปีไทยตัวอัดบ้านเติมเติร์ดำใบหนังอายดำบานดำนำครุบหมกบานพอลจีอัตเตปารมาตามใส่กระไดตรึกการบ่อยยืงหนังโกนใจยืงจังออกนี่ยได้เกี่ยมจักกรรมสัตได้จำกาหนังบังเกปิโดนตาปุษักขมาโกไมโรบ่อยยืงหมกบองโอนรวมเชียมรวมจีดรวมสังเกตขมาจังออกบ่อยยืงหายทเวสประหัยบันไดบันไดอัยทะเลตะดอกขนงไดปรีใบสายหนึ่งปุษักขมาทะเลขนงหมดกระเพือโรเล็กบัดอ้อปีเลือโลกนี้ยืงปุจิเขาคลังนะจมปวดโดนจ่ายยืงหายเขาหนึ่งกาตัวตัวเขาเติร์ทงนนะจมปวดก้นเจ้ายืงดอยกเมียนเปียนาประไก่ดอกซาติกเวเตอร์นาโยกรุยคล้วนบานเลยจู่ใบกิเมียนบองปนคลาบันรถตัวโรนตีขั้วเมียนทรัพย์สมบัติใส่กระไดศพพอดปีเพยก็เติร์ดแต่เมียนพิระกัดจมเปะคนตึกได้เมียดานี่หายเติร์ดตัวเขาเติร์ดทุ่มนี่จมพวกเวสนาเราบอกก้นเจ้ายืงจมนอนคราวได้เติร์ดรวมขณีชัดมวยคล้าวมวยกำลัดมวยโจลประยุทธ์ประช่างขมังสมาตัวลงสมาบักมุกขมังกำจัดขมังพร้อมแจงชกายบำราขมังวิญญาณขมอดปรีใบซ้ายได้กันเจืองหนึ่งตุ้มเลือกกบาลขมังรวมดอกเมียตะพุ่มก่อสร้างนกโกก่อสร้างโปรตีโปรเจียจุนโปรเจียจิตสาจิตมายาบ้านสมรัยอ้อยบ้านโดยจีสมัยมหานโกตราแต่อ้อยบ้านสมรัยเจ้าบ้านรบครวนท่าเจียเนี่ยสลั่งสนายห้ากาปีจิตเนี่ยจิตนิยมผมแม้นกรอนแต่เจแต่สังครวนจีเนี่ยวิเพียนนโยบายสักกรรมจุนในขณะป่านนโยบายสรอบพ้องประช่างพ้องจีอายองตุกจึงเกรปะกันอำนาจสังคมซีวิลกรมต่อสู้เตรียมเตรียมความตรอสิทธิเสรีเพียบประชาธิปไตยการบอชนาทบอกบัญชาทบันล้อมเรียบจำตรวจตราดอยเจ้าบอระเทศเปลี่ยนเปลี่ยนมิบัตไดทรีคณะกรรมการพรมแดนเนเลงเฟซบุ๊กเจบัญชาให้หัวคะแนนรุ่ยรอยเย่ดัดติงมงรูปทอดอาเจ้าใช้ใบสาจุนกบฏจิตดอยขมิ้นโกลกาโกลบอมนอง
ច្បាស់លាស់ថាត្រូវតែរំដោះទឹកដីមាតុភូមិប្រជាជាតិខ្មែរពីតៃខ្មាំងបរទេសឆ្លៀនពៀនជាមុនគេបង្អស់សិនមុននឹងរៀបចំកសាងជាជំហានជំហានតទៅមុខទៀតនោះទេការពិតមកដល់សព្វថ្ងៃដោយសារតែពួកសក្តិភូមិនិយមស្ដេចក្បត់ជាតិពួកឆ្កែបំរើផលប្រយោជន៍ខ្មាំងបរទេសចិនយួននាំឲ្យធៀបពិតរូបកាយពិតរបស់មាតុភូមិខ្មែរយើង ត្រូវបានក្រពើយួនលេបចូលទៅក្នុងពោះវាបាត់ជាយូរច្រើនទសវត្សរ៍មកហើយគឺនៅសល់តែឈ្មោះសល់តែព្រលឹងសល់តែបន្តិចបន្តួចប៉ុណ្ណោះនិងរូបផែនទីនៅលើក្រដាសតែប៉ុណ្ណោះក្រពើបានលេបផុតទៅក្នុងពោះពិតមែនតែនៅមិនទាន់រលាយចូលទៅជាឈាមជាសាច់របស់សត្វក្រពើយួននៅឡើយទេសួរថាតើយើងត្រូវតែធ្វើយ៉ាងម៉េចដើម្បីឲ្យម្ដាយយើងវិលចេញមកវិញបាន บ่ยืนครวนแต่รอบครวนนังตังครวนจินเนี่ยจิตนิยมโดยบานตรมแต่ทั่วสักกรรมจุนโดยบานเรียบรอบมาข้างเหลือนุ้ยเมียมันอาช่วยอ้อยบานรูปมาได้ยืงเวลหมกวิ่งบานสำไรนุ้ยอ๋อเปลี่ยนอยู่หน้ามาให้ได้กรุ๊ปเวียมันปรมรูปวุ่นขี้มาได้ยืงเจนหมกอ้อยยืงวิ่งนุ้ยแต่เวียคำพรั้งทั่วอย่างน้าอ้อยรัตตารุลีโจจิสักเชี่ยมรบวิ่งอ้อยบานรอฮะอ้อยบานชับบ่มพอด ไม่ดังไปยกชนะเลือกกระเพือนั่งทัวร์อ้อยบานสมรัยกูบ่มนองระบอกยืนบ้านมันเตรียมจำวิจัยเจงปีพัวเวียอ้อยยืนหรือจำตัวแต่เมียดายยืนโรเล่รูปโซนกลายเตาจิตเชียมสักขนมพัวเวียอ้อหนุ่มเจยืนเตรียมรวมจัดรวมทลายรวมกุมนัดแต่มวยเลือกกำพัวดำไลในเปี้ยสมาร์ดได้นั่งประหลึ่งขมายเนี่ยเจียนิยม โดยบังเกิดการเลี้ยบบ่งหนึ่งการต่อสู้ประโยชน์อ้อยบานเลือกเปียไว้ได้ยังกำปองแต่ทั่วสับไงอ้อยบานมวยกำรัดทมแทงเตี้ยเลือกยุทธวิธีเลือกยุทธศาสตร์ได้ยังกำปองแต่ทั่วกำปองพระพระสับไงมิ่งโดยเจียทั่ววิเพียรนโยบายเดินดังให้ตามถนนทั่วปัตตกรรมทวายยัดสลายเตรียมเตี้ยสถิตสลายเพียบสถิตมนุษย์ประโยชน์ทั่วไป เตรียมเตี้ยกอมตรอไอบานบอชนาดอยเสรีนังยุติท้อได้มันอาจทัวร์แต่กัดสไลด์นังสอดเสียจีปดาจีธรรมเสดเดียวตามเฟซบุ๊กดัดกลมติดรูปทอดรูปสำนักติงมงรบบอมอาเมจ้ากบเจียดนังสไลด์อายองติงมงพร้อมแจงมีไม่สมพังใบซ้ายปิงเปียงใบซ้ายกระบอกเวียเตรียมแต่ชกแต่พวนชกแต่พร้อมซีชนุลสมกรุลม ใจหุ่นจะมวยผู้เจ้าสังครูเจ้าสลายหลงงงติงมงอายองกบเจียดหนึ่งจีปิเศษเชียงนี้ทุกทีคือยืนเตรรกอ่อนแตะพลายสันตุสายจองดำบองเวปัดเสียงกัดเสวะประพันแต่ตรงปุ่งรึงตึกบังออยกระเพื่อนังผู้บริวาออยเวียตัดเสียงซอกจอสงวดกุกสระกา เวียนลุ้นกึศเวทนามันรุ่ยนุกยังอายยังโยกกำบัดเวียพวกกระเพือรมดอกโยกเดินได้เจนหมกปีพวกเวียโยกหมวิ่งอ้อยบานสำไรบางคนจิตีกระรบสลายสมิตาเกิดปิจารณาคัดคำจุยกายลมอ้อยยุทธวิธียุทธศาสนิหายปันแทมเนกาเลียบบ้องต่อสู้กรุบยางได้อายเทวเตอร์รุ่ยอ้อยบานอ้อประสาลังเงียนประสิทธิเพียบละอ้อ อาจหนึ่งนอมายืงสำไรกูบำนองหนึ่งตึกดาวบานสำไรสมอกุลดาวบองโพนลอยบานอ่านยกเจตุกดะในการไหนนอมนี้เฮ้ยสังคมถาบองโพนหนึ่งคัดคำรวมขณีเลือกตำกลางตำไลในเปียสมารดายหนึ่งประหลึงขมายเนี่ยจิตนิยมบานขบวชีอัตเตปารมาได้ยืงหนึ่งกุญแจยืงจำนวนคราวเจ้าเจียกรุบขณีเตอร์กาสมอยบานซกหนึ่งจุกใจกรุบประกากรุบเปลวเวลี Nationalism is not the showcase and not for sale. Democracy, freedom, and justice are not free for all of us. ដើម្បីឲ្យយុទ្ធសាស្ត្រនិងយុទ្ធវិធីមានប្រសិទ្ធភាពបានតើតើយើងស្គាល់ច្បាស់ថាទី1នរណាជាមិត្តនរណាជាសត្រូវទី2តើយុទ្ធសាស្ត្រនិងយុទ្ធវិធីណាត្រូវអនុវត្តឬមិត្តយុទ្ធសាស្ត្រនិងយុទ្ធវិធីណាត្រូវអនុវត្តឬសត្រូវ ទី3មនុស្សដែលយកយុទ្ធសាស្ត្រនិងយុទ្ធវិធីទៅធ្វើការអនុវត្តមានមនសិការៈមានសតិសម្បជញ្ញៈខ្ពស់ស្មោះត្រង់នឹងជាតិមិនក្បត់ទី4មនុស្សដែលយកយុទ្ធសាស្ត្រនិងយុទ្ធវិធីទៅធ្វើការអនុវត្តត្រូវជឿលើគោលការណ៍នយោបាយរបស់ខ្លួន
ជឿថាខ្លួនមានសមត្ថភាពធ្វើកិច្ចការនេះបានដោយសេចក្តីដេកាទីប្រាំមនុស្សដែលយកយុទ្ធសាស្ត្រនិងយុទ្ធវិធីទៅធ្វើការអនុវត្តត្រូវមានមោទនៈចំពោះកិច្ចការរបស់ខ្លួននិងមិនច្រឡំថាមោទនៈនេះឬមោទនៈរបស់ក្រុមខ្លួនថាជាមោទនៈជាតិនោះនេះបច្ចុប្បន្ននេះពួកអ្នកនយោបាយខ្មែរទាំងមេដឹកនាំបកកណ្ដាលអំណាចទាំងមេដឹកនាំបកប្រឆាំង សម្រាប់អ្វីទាំងអស់តាមតែគំនិតបុគ្គលគឺតែងតែទុកមោទនៈរបស់ខ្លួនជាធំតើរហូតមកដល់ថ្ងៃនេះអាយ៉ងហ៊ុនសែនក្តីតែងតែយកមោទនៈភាពជាតិធ្វើជាពូជត្រកអង្គុយពីលើដូច្នេះដើម្បីស្ដារមោទនៈភាពជាតិឡើងវិញខ្មែរត្រូវតែធ្វើការផ្លាស់ប្ដូរឲ្យបានគឺនាំគ្នាធ្វើបដិវត្តន៍គឺមិនធ្វើជាមមាញឹក โจลตะบอชนาทบังกรุบตะอ้อยบอนอยองบอนอำนาจซาจิตเมจิตเตยุปาริวัตกาชูกจีวิจุรมดอชจิตที่อนานิกุมยวนได้อนุวัตตามเรียยุนโนปนิยกรรมกัมพูชีเนี่ยปัจจุบันขณะได้กัมพูชีที่ประเทศรนอบยวนการอำนาจประดิษฐ์เมียนประเทศตะปไตยวิจุปาริวัตกาชูกเชื่อสำเร็จเตรียมเตียเอกฤทธิ์นั่งเชื่อสำเร็จเสรีเพียบ ถึงยุติธรรมสำหรับสังคมขมายชุมเรียบสัวบองโอนจนรวมชีดได้สดับวัตชุปฏิวัติกาชุกแต่งขนงสรกแต่งไกลสรกกาลปิดไงอังเกียมาไพ่ปรำเปิลกมแพะปีปอนดับปรำใบ สหรัฐอเมริกาตามสกดัยสมรัชในเซตวิมิญบานพระชุมนวยตะกัมปเชียคือพระตามระยะองกา USAID โดยเชียชุมนวยเตหินชุมนวยเชียกรรมวิธีครบเกรงวิสัยปนดาชุมนวยในขนงวิสัยอบรมรัฐอำนาจตามมูลฐานพรัว สหรัฐอเมริกยุทธาครสวงแต่งนี้จะแนะบานเทอร์เอาลัทธิประเจตปไตยนั่งเสรีเพียบในกัมพูชาเรียสลับบัดบองรัฐบาลกัมพูชาตามระยะแนะนำเปี้ยตีสไลการในยุโรปมันไตรภัยสิพานเมียนอารมณ์มัวมองดกดูลเศร้าเศร้าท่าคือเจียมเปออายุติทอมเมืองเงี้ยกัมพูชาโปรกัมพูชากับตรงตรงเริงลัทธิ ประเจตปไตยตัวจะยังนากระไดเกออาหางทางการประเจตในแต่บรรทอดดำนาลัทธิประเจตปไตยกระมกเตี้ยนี้มายงตามสมัยภัยสิพานฉลายไตซาลปอดเมียนไรเตอร์กาปิดง่ายมาภัยประมัยกมแพะเพราะเกกำปงก่อสร้างลัทธิประเจตปไตยให้เกออาหางทางลัทธิประเจตปไตยคือจะสมบัติในประเจตเจ็ดทำไมผมแมนเชียสมบัติระบบปะ นามวยเต้ปมแมนเจรบบปะได้เตรียมลงหายนูไล่ไพ่สิพันบานทลายทัดจับปีชนะมวยปลอมประมุ่นรอยจัดสับดอชนะมวยปลอมประมุ่นรอยจัดสับพรำสหรัฐอเมริกหนึ่งรบทางเล็กบานปราชัยขนงกาบังการลัทธิประเจตปไตยในกัมพูชาให้ฮอนเซนปมบานเลือกเล่นโตสหรัฐอเมริกปีกาได้สหรัฐอเมริกบานตมเละกรอบใบในกัมพูชาขนงเฟลส่งเตรียมเวียดนาม รหดดอชนะมวยปลอมประมุ่นรอยจัดสับพรำสับสไงในกัมพูชาเมียนกรอบมินชราหน้าได้มันตอนประตูได้สำรับประเจี๊ยดขมายปีนักนองมวยสัปดาห์แต่ตามปัดกรอบมินดังนี้คือดะปงเรียดาวชันดาวรุสซีให้เนตได้ช่วยจมนุยทมจังเกสำรับการดอมมินปัจจุบันคือสหรัฐอเมริก เซตวิเมียนบานทลายท้ามาภัยปรามชนะมาห้อยได้เก็บบานจำนายประเจจมนุยต่อกัมพูชาจำนวนหมื่นเก้าดอลลาร์ขนงวิสัยสกาปิบาลกะสิกรรมหนึ่งดอมินตัวชี้ยางนากระไรก่อสหรัฐอเมริกในแต่บรรโตจมนุยขนงวิสัยสกาปิบาลกะสิกรรมหนึ่งดอมินบรรโตเตียด สหรัฐอเมริกามันตัวสกอตกาบอชนาทหรือไพรส์เพียกาปิดไงมาไพ่ปรามกลมเพียปีปอนด์ดับระบายนิเต้ตามโลกอันเลนโลวันทอลคือจะกาบอชนาทคอกันลองลัทธิประชาธิปไตยตัวปีรบบอบแบบหุบปะ
องค์การซีวิลในกัมพูชาจำนวนปรำใบบานคลายท้ากาบอชนาทเรือแปรสเพียระยะการตีบนนี้มันฉลองบัญชังปิชันเตะประเจี๊ยดตามองบอชนาทเต้ให้มันสอบนังกติกาสัญญาอันตรเจสในปีสถิปรัตนังสถิตนโยบาย ICCPOT องค์การสังคมซีวิลปรำใบนี้ คือมวยคอมเฟรลปีนิกเฟสใบสัมปันกสิกรกัมปเชียซีซีเอฟซีบูนบันดานกอสร้างสันติเพียบสหกรมซีพีเอ็นปรำมูลนิธิแกมไลปรำมวยบันดานยุวชนกัมปเชียซีวายเอ็นปรำเปิลทุนเทียนยุวชนขมายดำใบอภิวัตวายออดีพีปรำใบสหปอนขมายมโหบอาหารนัง เซวากรรมCFSWFการปิดทางไอองเกียนี่แหละตุลาการพรมเป็นมันเชนเดกาเรบโอโยกตีชนะการหนึ่งตรอบสมบัติสมรังสีปะสังกรเช้าประสาตกดำใบเจือสำนองเอาหนแสนหนึ่งเอาเฮงสำเร็จปีบอดท้าสมรังสีบานบอร์ฮาเกะคละดักนวมแต่ปีนี้คณะตวนกรรมในสหรัฐอเมริก ในเอรอบละคือกยุลธาฮอนแซนบานบัตกาแซดคัมโบเดเดลีจับเนริกนจับโลกการสคาประเทศกนับปะประชังดะกกดอยเจ้าทากอดขบัดเจ็ดสมกรลมเจมวยสหรัฐอเมริกนำใบรุมรุมระบอบฮอนแซนให้สังคมซีวิลไตรบานบังคราบหรือรุมเลียเจ้าหรือสกรรมชนคลากำปงจอบกกในครองปันตะเนียเกีย คือเจตงเวอร์ได้ปะประเจจนเวอร์กลุ่มเรียมบังกราบประเจเจตขมายหลุดมนกาบอชนาวทั้งไงมาไพ่ประบวนการกระดาปีปอนดับประบายขังมกนี่ตอนดักกรรมปมตอนจบในครั้งนี้เต้สเพียสหรัฐอเมริกหนึ่งประเทศเพียกลุ่มปงเรียบจอมฉบับดับใบบัญชีเอาไอรัฐบาลสหรัฐอเมริก และตอนกรรมภายในตู้ภายในเศรษฐกิจเจ้าบังโกตรอบสมบัติทนแสนหนึ่งกรมกรุษาหนึ่งมนตรีในขนมระบบพนมเป็นคือจะจ้องมันจอบอาเชียนตัดดอลกาบัญชกกาอนุกรุปุ่นเลือการลอมเจงสำเลียบบำเป๊ะสบายเจิงและ ตอนกรรมนี่บานเทอร์ลาหมวยไงกลายปีเอรอบได้ลูกชายเฟเดริก้าโมเกอรินียอลทาเอรอบอีกเมียนวิเทียนกาณากลายปีกาปะอากาอุกรุปนนวมโจตมเนงปีกัมพูชาเชียเวียนะพรเมียนเขาอาสบายเจิงเจดามโจเอรอบนูไลดำนางเรียนในออสเตรเลีย มันสวากรมวัตเมียนในฮอนแซนในออสเตรเลียเกมันอัดเอาปีเปียสมได้ไตรไซรบบฮอนแซนไฮเกมันสวากรมวัตเมียนเนยุรัตมันตรนิเตนี่บัดตามสกดายทรายการระบอบโลกคริสโบวันดำนางเรียกปะประชัง การปิดทางไงมาไพ่ประบายกรมแพะปีปอนรับประบายในขนมกัจประชุมมวยโปรคือออสเตรเลียนั่งมันสวากรมวัตเตอร์เมียนคนแสนในขนมกาประชุมกับปูปิเซอาเซียนออสเตรเลียในทางไงรับประบายมินเนียขังมกในเต้ ประชิดเจ็ดขมาเกนังกล่าวต่อว่ากาเปียสถิระบอกเกนออสเตรเลียขนองการเทวปัตตะกันดอยซ้อมเตวิธีประชังคนแซนแนะดำนางเรียปีรูปเซนเตียกิโลกอันโตนีเบิร์นนังโลกมักบัตเลอร์บานสนาออยคนแซนโดกากรมเรียมเวปัตตะกัมเตวิงเจมันต้น โปรเจกต์บัมเปียนเลือสถิตสไลเพียบนังลัทธิประเจอทปไตได้ปรเตออสตรเลียเกปรกันชอบอย่างมือมัดบัมพอดภายสิพานหนึ่งซอกไอซานริตกอาวสานได้หะโลเจียกวนเตาอัดฮอนซานคอมกาเปียถ้าฮอนซานคือเจ็บบกกลเกมเมนสถิตบัญชัยมาเตะโดยปรรถในเนียได้แต่ปรรถขมาในออสเตรเลียบางดังเตอร์บุลลีออสเตรเลียนังสถาบันแปะป้อนนำใบจัดกา เลือฮอนแซนตามพลอยฉบับกาปิดทางไงจันในอเมริกาปิดเสะลำนางอ้อยองกาสหประชาชาติคือลูกชายโรนัลด์สมิธนางในอเมริกาปิการอันวอร์ฉบับสัตย์ที่ปวดหนึ่งสัตย์ที่นโยบายคือลูกดาวิดเคย์บานเจงเสกได้จุนดำนังมวยกอมระ
Rip rop in Pritika, near near like that, mean the Campuchia, Chappi, Kai Mitola, people up from Pelmouth. Then the year rip ropi, catch up protein kinds of car, that cook, cock up pressure, that yoke, Pelprote Vietnam, P. Lambon, Ang, Tom Nook, Viri, Akisani, say San Crown, P. Hightwer by car, Chisum Nuota, Rot Happy Ball, Nung Jum Lai. ปีรัฐภิบาลได้ปีกาบังหันปนดาประมวยเลียนใบแสนดอลลาร์ได้รัฐภิบาลดำเนินการบทเดียดเดลีบอกย้อยรัฐภิบาลขมายเมียนการในเย่ปีสกรรมประเภทในกระทรวงปนดาเมียนการเรียบร้อยปีการจบปนตะเนียเกียนใน ดำเนินการโดยนายสกรรมชนกาเปียสถิตมนุษย์นั่งสไลเพียบครุบดีไซน์ใช้แต่โยธาเกปุ่มแมนรวมในแต่มาเนไอต่อสู้แต่มาเนไอนุเตปรัวมนุษย์สำคัญสำคัญในครองโลกโดยยกสไลโรนาสมิธดาวิดไคคือบานเทอร์การในเจมวยปุ่กเกตัวตัววิ่งไทยสิบพันบานชลายท้านี่คือเชียร์ตรงเวอร์ในกัมพูชากรบฉบับ กลัวกัมพูชาเชียร์ประเทศนิเตอร์เมียนอาทัปไตยเพียบในขนมชนำปีปอนดับปรำเปิลกันลองมองนี้ระบายการในกระทรวงอันเตาประเวกัมพูชาบางสายทางเกบานบรรจุนจุนเพียครวนเข้าฉบับในกัมพูชาตะวิ่งจำนวนปีปอนใบไรหาสับปรำเปิลเนี่ยเกบานอ้อยดังท้ารัฐบาลนั่งตัดตัวเอาในกรมบรรจุนยวนรั่วในกัมพูชาบ้านระโหด ประหารปรำเปิลเมเนะในลำนัชนำปีปอนดับปรำเปิลนี่จนอันเตาประเวบวนเมินประมวยปอนปรำเปิลเจ็ดสับประมวยครัวซาได้ไตรเกียมนุษย์จำนวนดับปรำเปิลเมินประมวยปอนปรำใบร้อยดับปีเนะขนงนุสตรายเมียนปรำเปิลเมินปรำบวนปอนปรำเปิลร้อยมาไพ่ปรำใบเนะ ในขนมพรำสังเกตครัวซาปีเมินปีร้อยละปรำใบเมียนสตรายใบเมินพรำปอนปรำใบร้อยแปดสับปรำใบเนี้ยเมียนไอกระซามันเพราะกระไดเราจะเจอเพลครัวซาสะเพลสนะเนื้อสมบทกำนัดไอกระซาสมกอคล้วนอัตตะสิญญบันสังเกตขมายลิขัดฉลองแดนบันการกรรมสัตว์อัจฉรณะวัตถุละมันตรำเตร ทำไมนี่คนแสนบานประกาศท้าอาวุธรบเมินเตาบานระดับนอมโจมกัมพูชาเมียนกำเพลิงครบหนึ่งรถยนต์โยเทียละขนมติดได้ทัวซัมยศในแปะกันดาลคายมิเนียปีปอนดับปรำใบได้เมียนชโมท้าซัมยศเมียเมียขมายจันคนแสนนี่ยังในมกกรรมกอประหารเหมือนเมินปรำใบปอนเนี่ย ในกำปองสปีซัมยศนี่หนึ่งเมียนแต่เฮียนขมายโจรวมประไฮลใบรอยเนี่ยเชื่อมวยแต่เฮียนเจนรับรอยเนี่ยโลกโปลแชมเบอร์ในสกอตแลนด์เชียร์ไลน์ในเรสซูซานน้องประเทศไทยกลายทางคนแทนกำปองปุ่งเรื่องระบบยุทธนิยมในมณฑลไงบอชนาทมาไพ่ประบวนการกระดาปีปอนดับประบาย คือจากการเทอร์เอาดอกบอบนี่ไอเก๋าเชื่อมวยประเทศไรขังเล็กให้ปังให้เลยจันแต่งสรงครบกรองขนมกันดับใดได้ระบบหุ่นเซนแต่ตรงเวอร์นี้ผมอาจเต็งตักจัดประเจี๊ยดขมายบานตีประเจี๊ยดขมายตรายกาสถิตไรเพียบปมแมนตรายกากาบ่องคราบแบบนามวยนูลอยฉบับทำไมได้ปีกาประมาทได้ประหารเจนังตรายอันวัดตื่นลือประอังบทบันเต็งมุนเก ในขนมกาวิเพาะระบอบประอังเตะเต้าปีกาปัตนกรรมปเชียในปีนโยบายขมายได้เตะเต้าหนึ่งประเทศจัดคางแต่งยุ่นแต่งจันทร์ซอกไอ้สางก็บานปรมเมียนลุกไล่มองหายทำไมนี่ได้ปีปัตตะพุทธได้ลุกไล่มองหายในเย้ปีประมาคสัตย์ไซฮามันนี้เยี่ยงแต่ไปกัง
ดำใบเชียเวียงกาจอบประหัวเลขาเลยฉบับเนียนเนียขนมปาร์บอนไอขนมเชียงแบบนี้ฮุนเซนบานปลอกกะทาวนังดอลรงวนมาอิบเนรัตกาขมายประเมินมาเนะเนะเนอออกกะบนโจชนำขมายคือประหารลับปีดอลลาร์กันละในไฮมีซาขังบกนี่ ในจักรเทือประเทศผิดทศอนุวัตฉบับติดตามกาลติสะให้ผมเห็นสำรักอนุวัตฉบับเอาบานทัดเฮเตปรัวกาดักจิงจูนเชอร์ปีอ่างเมียริอากิสนีเซซัมติปีตัววิดนามนี้คือเมียนประหารเชียงดับชนะบอกเฮทำไมนี่กาปีสหรัฐอเมริกนั่งเอารบประกาศทางดักตัวนักการบันทายมวยกับประเทศเรือการปะเจี๊ย มัวสกัวคลายองวอถ้าปะประชังเรียบจำขลุนเจียนนิดหนึ่งเทวกาจอจาเฉมวยคนแสนปะประเจี๊ยจุนนำใบบัญเชียตอนนักกรรมแบบนี้น้อมเอาโคตรประยอยประชี้จิตขมายคือเจียนโยบายต้นเฉลยคลังคือเจกาสมกระลุมซิสุระเวียงคณะปะเจ้านังคณะปะสมกระเจ้าติดหายปะประชังฮะมือเคยปัญหาขมายซาซา ให้หายโยธาบาปประเจจนยุนนังปะสังครัวเจ้าจอจากเนื้อนุหะไว้ไว้เชื่อเรื่องกรรมปะเจี๊ยนังเรื่องสถิตไรเปียบในปะเจจิตขมายอัดดอสไรบางโดกิบ่เจเชื่อการนอมอัดปะปะเจจุนชลายตอกวิ่งตามการเมืองในปะสังครัวเจ้าท่าเจียปะ ในสลับเจียขมอยบัตรเฮยตามปัดเรื่องประชิดเจียขมายในเรื่องกัมปเชียบ่มเมนเจียกัมมัสสรบกนักปะนามวยนุเตกคือเจียกัมมัสสรบกประชิดเจียขมายแต่งมูลมกตุลเปิลปัจจบันนำไปไว้การเมียนหลังมกปีเนี่ยในโยบายขมายกรมมณิสักในภูมิเรียนในยมบัตรประชิดเจียบัตรเมตพุ่มมันบานดอกสายดำใบประยาวกัมปเชียนังประยาวประชิดเจียขมายเต็ก ดำใบประยาวขลุ่นบำราบอร์เตจีอาณานิคมจะจักกับปอดสัตว์กัดปมแมนสไวย์เราดำนอสไรเจริญเจริญซีจำเริ่ดเต้เต็มน้อมอ่อนเมียนมาฮอนตรายหายมาฮอนตรายเตี้ยเราโหดมากตั้งปีกรรมปะเจียขนมเดชใส่หนุปีชนะมวยความประบุนเราใส่สับมวยหมกดอกเปย์ปัจจุบันปลัวทั้งไงบุญมิถุนามวยความประบุนเราใส่สับประบุนบารังบานประกอบกรรมปะเจียแต่อายุนบ่าวได้ ปิดท้ายรับปรำเปิลเมซาเมย์ปอนปรำบุญเลยจัดสับเมาดอลปรำเปิลแมกกาเมย์ปอนปรำบุญเลยจัดสับปรำบุญขมากระห้องปอลตดหนึ่งใส่หนุบานเทอร์ออยเมียนกาสำลับมนุษย์เชียงใบเลียนเนี่ยกล้าชนะมาปอนปรำบุญเลยจัดสับปรำบุญขนมแผ่นกากรอบพรำคนแสนหนึ่งยุนหันน้อยกอบบางสำลับประเจี๊ยดขมายอ๋อจัดกันละเลียนเนี่ยตามปรมปรำตดแดนขมายเสียมปัจจุบันประเจี๊ยดขมายกรุบติดตีเจ็บปรำติดดักบันดักซาเลืออาขวะจนเปลือกเดริชานหายเกตตบโตเตยสำในกองกายรบบวิ่งแต่เมือง
ทาคือจิตกายให้เวชลอยจมอ้อเอาเกทาบาเกจังสำหรับเวียเกตรดดเนี้ยในครบวันอารามครองกรรมปเจียเติบเวียสลับแต่เนี้ยได้เวียนในเย้คือเจียเนี้ยยุ่นเนี้ยจันได้เวียเจียกันเจียในอาณาในกรมยุ่นบำราวัปทองจันยุ่นเชื่อจะวายอาคละออนซานเวียเตยแต่สลับเจริญขาดตัวขนมปลอกกาหนามวยกระดอยเชี่ยบใส่ประจิตจิตทำไมเกปุ่มตกเวียท่าเจียมนุษย์สัจจรัตเกตกเวียเจียชุนเดริชานบักเจียบนักกาเจียอกรตจนแล้วใช่ไหมเอาไว้เจดมนาสราเจียเละสำหรับการประเชิญเรื่องประจิตจิตทำไมประจิตจิตทำไม
ไตรชาวเลือมูลฐานใบตีมวยไตรชาวเจมวยองกาสาประเชจิตติปีไตรชาวเลือมูลฐานเกิดปรมเพียงปารีมาไฟใบตุลาไม่ปลอมประมวลรายการสมวยติใบไตรชาวเลือกรมประชาจิตอันตรากาดำใบบำรากรรมประเชจิตประเชจิตขมายแต่งมูลขมายไตรการถแมพหรือพลองหรือแผ่นตีได้ขมายไตรดาตามนังอานุวัตอ้อยบานอัดลมเอียงจำเห็นตีมวยคือกาบอกประเชมเตะลอยประเชจิตขมายดำใบบังการนังเรือรถตาทอมลงทำไมนังดำใบเตรียมเตะไอกริกรรมประเชียปียวนหันน้อยอ้อยบานจำมอนซันจำเห็นตีปีคือเทอร์ประเชียทปไตยกปณิยกรรมในสถาบันรัฐเนียเนียโดยเชียรัตกาสาเทระนะตุลากาสเพียแต่งปีรัฐปิบาลกองกำลังเนียเนียจำเห็นตีใบคือเรียบจำกับบอชนาวดอยสไรยุติทอกรบกรองดอยโกจบบอเชียไอกริชดำใบเรือสเพียแต่งปีนังดำใบเรือกรมปรักษาแพทย์คังเรตนีสรกคมสังกัดสมัยแรกเกตเตอร์ประหยัดเตือนอนาคตคือเชื่อเวียงกาจันบอกเนี่ยนโยบายขมายนังปะนโยบายขมายเชื่อเวียงกลมเอาการเมียนพฤติกาโดยปีชนะไม่ปลอมประมวลรายการสมวยดอชนะปีปอนดับประมัยปัจจุบันเตี้ยที่มวยตรดังอานานในกลุ่มยวนอ้อยปานเสียได้ขาดปัจจุบันฮอนซานปะประเชียชนปรองเปรียบอนุญาตเอาในกลุ่มจนยวนปรังเปิลมาเนะไอเมนสัตย์อรุณกรรมปเชียเจียนนักนิรันตาในกลุ่มมาจนเขาฉบับดอกไตเตี้ยเมนปมมานเลียนเนะตีปีตรปรองประยัดปีกาโจกรบกรองจิจักระปวดทัตกันดอยมหาอำนาจจันโดยปัจจุบันที่ใบบำพรายอำเภอบักเชียดรุมเรียงอำเภอรายการในอาควาออนแซนปะประเชียจนยวนอ้อยบานที่บุญบัญชีหายเตรประยัดอ้อยบานปีกาบอกประตามระยะปะสองครัวเจ้าได้เนื้อตายโจสีแปโดยหมอมิโจพลึงดอยปมเมียนพันการมดอมเมตพุ่มนึ่งรมดอประจิจิตขมายอ้อยบานฉบับลอเต้ปัจจุบันประจิจิตขมายกับปงซองไซคลังลางคลังลางปีเพียบส้มกระลุมขบจิตในปะสังกรเจ้าเจมวยปะเจ้าอายองยุนนึ่งอายองชนปลวกคือเจียนโยบายดำเช็คหรือนโยบายเด็กจำขวักเพียบเมืองมัดส้มกระลุมขบจิตนำอ้อยปะประจิจนยุนหุ่นสารเหลี่ยมเมืองเงยหายเฮียนรมเลี้ยปะนี่ลอยอัดเกาต์หนุ่ยเยอะถนัดดักน้อมปะสังลูลายโดยในประเทศเจ็ดขมายผมอาจเชื่อตกจัดแต่งสรงบัดในเตือนเลือดถนัดดักน้อมนโยบายขมายปัจจุบันบานแต่งอ้อตัวเจี๊ยกรมอายองยวนฉันแต่งกรมสักในภูมิริเจนในยุ้มแต่งกรมทรงกระลงบัดเจ็ดสีไปสังครเจ้าโดยในมูลฐานในกาต่อสู้เจตทำไมในประเทศเจตขมาคือประชาเลือประยักษ์เมตพุ่มนังบำราประยักษ์ขมาสมาสเพียบในกรมประชาเจตอันตรากาที่มวยคือเจ็บบันล้มในสมาสเพียบอันตรเจตพ้องนังสมาสเพียบเจตลำนางประเทศเจตขมาพ้องคือจะกรมประชาเจตอันตรากากรบกรองอันตรากาทำไมแต่ตามแผนกาหรือแผนตีหรือพลองเจตและตามระยะกลางเนียในกระทรวงเนียนเนียโดยเฉียกระทรวงการปีเจตกระทรวงเศรษฐกิจแห่งวัฒน์กระทรวงมหาดไทยกระทรวงสันติสุขเชียร์เชียร์ปุริเชนกอบาลอันตรากากระทรวงกาบอลเตสอันตรากาละในที่มันจบพลองแผนการหรือรถมับเจียเปสกะกรรมนี่หนึ่งเพื่อเอากรรมปเชียเมียนอำนาจนิติปัญญาเมียนอำนาจนิติปฏิบัติหนึ่งเมียนอำนาจตุลากาไอกริชกระไรปีการเรียบจำบอชนาวดอยสไรยุติท้อครบครองดอยองกาสหประชาชาติดอยอันตรายหนึ่งดอยประชาชาติขมายรู้ว่าไว้ไว้คลายหมอกหนึ่งคลายเชียร์ระบบนิติรัฐเมียนแดกคณะเชียร์ประเทศไรเป็นลูกหนึ่งปุ่มเมียนจนประกาศนามันเนี่ย
ประเทศกัมพูชาโดยอาควาอนซานปัจจุบันได้บำราอาณานิคมยุนบรรดาอัยชนดักสำนักเจจักรพรรดิเศรษฐกิจในขนมกัมพูชาบานเทิดไล่ตรวจสถาบันกัมพูเนียเมียนเพียบไอเกเรตสำหรับเทเนียกาเปียนิเตรัตนังสถิตสไลเพียบลัทธิประเทศตะปไตยในประเทศเจ็ดขมายแผนการขังเลยนี่คือเจ็ดตัวสนะวิสัยในปะหรือวัดกาชุกนำใบดอกสายปัญหาขมายเจจุมเริ่ม นำใบบำราการประเชียนนำบำราประเชียนเจ็ดขมายกล่าวการกรุกรองในองค์การสหประชาชาติมาดองเตี้ยขนมลำนาชพวกเตอร์โรคโรคบอบเสรีปะหุปะปัดปัดเมียนตำเนะตำนองละอ้อเจียมวยครบมหาอำนาจขนมโลกหายนำใบบำราประเชียนเจ็ดขมายเชี่ยมมนุษย์เจ็ดในขนมดำบันอาเซียนในขนมอาซีในขนมเอรอบในขนมปิดพบโลก ตามใบสันตะเพียบสเทระเพียบอภิวัตสังคมดัชนีปฏิบัติการชุกอาโจรวมสหการในขนมกรมประชาชาติอันตรการโดยสมัครสมัครตามใบโจรวมดอกสายปัญหาขมายเอาแฉสรละคราวปีมหันตรายเชียงกันลักษณะตะวันนกนี้หายปฏิบัติการชุกก้อนหนึ่งโจรวม ประโลกนโยบายขมายบรรทัดเตี้ยคือนำใบกาเปียสมัติในกรมประชาชาติอันตรการชมวยองค์การสหประชาชาติดำใบบรรทัดตรุษปิ่นนัดกาเปียประยาวในกัมพูชาในประยาวในประชาชาติขมายอ่อยบานกงวงต่อโกนต่อใจสำหรับกัมพูชาในประชาชาติขมายดูชนัยปฏิบัติการชุกหนึ่งโจรวมขนมกรมประชาชาติอันตรการให้หนึ่งโจรวมกาบอชนอต รวบปมนุเตคือจะการบรรลอยอ่อยปะประเจจนยุนหนึ่งปะสังกรเจ้าสมกลุ่มบัดเจ็ดนวมคเนบัมราชนมวยกรมเจียสะเกพุ่มนิยมไฮชิเซเลนไหลบัมพลานเจ็ดหนึ่งบังกราประเจจเจ็ดขมายบันโตขมิ้นไงอาวสานไหลกาชินาริจันในขนมระบบนิเตรัตเมียนลัทธิประเจจตะปไตคือเจลัตตะพอลได้อาศัยเลยฉันแต่ในประเจจเจ็ดขมายเจเนสัมราชพรุ่งเกเจมาจ้า อำนาจอสเทระเพียบในอำนาจปะปมแมนเจอสเทระเพียบในประเทศนิมวยนิมวยเตในประเจี๊ยดเจี๊ยดขมายนูไลโดยตะวันคือเจียสะไข่เพียบในจีวะเพียบดอรั่วระเวก ในลัทธิประชาธิปไตยโดยในสหรัฐอเมริกในเอรอบในแคนาดาในออสเตรเลียและนี่หาเจตุสเนวิสัยในปฏิวัติการชุกสำหรับบังกอบังการหนึ่งปังเริงระบอบนิเตรัตลัทธิประชาธิปไตยนำใบบัมราเมตพุ่มกัมพูชาหนึ่งบัมราประชาธิปไตยขมายบาดธนะดักนอมขมายบาประชาธิปไตยรวมเครียดลอยสัตว์จัดสมัครตรังนำใบก่อสร้างกัมพูชาหนึ่งอนาคตในประชาธิปไตยตามตัวเสนอวิสัย แม้ขังเลินนี่ลูกปะในวัดกาชุกหนึ่งโจรวมสหกาบัมราจิตเมตพุ่มเจียมวยปุกเกดาวริจเรียนหนึ่งสมัตรังคือรวมสามกีดำใบบัมราเมตพุ่มหนึ่งบัมราประเจจิตขมายได้รองครัวเชียงกันละสะตะวัดบกไฮปุ่มแม่นดำใบบัมราบกกลนามวยบอร์เตเชียนเปียนนามวยหรือบอร์เตเกงประวันเศรษฐกิจขมายเจริญ เพื่อดูชนะบ้านเตอประเจี๊ยดขมายอาจก่อสร้างลัทธิประเจี๊ยดตะปไตยดังกาเปียปุ่งเริงสถิตสไรเพียบเตออนาคตนำใบรู้เรียนเมียนชีวิตกับตัวจบใจเจนนิกนิรันดร์คือจะสามัคคีเพียบในประเจี๊ยดขมาย แต่ปฏิบัติการชุกบานบ่มพ่อบ่มพอลเราเช่าเลยยนต์กาสัจเพียบนั่งบังรูปบังรวมเชิดดำใบสาบสาเชิดขนมระบอบนิเตรอบโดยในประเทศแอฟริกาตะบงขนมสมัยมอนเดลาคือขมาอาจรวบรวมเครียบบ้านกลายปีบานซาระเพียบเรียงเรียงครวนบ่งหางปรับคเนตะเวงแต่เมาปีกาปัด ปีกมหอปีออกกระตกรรมตัวเจียกมหอเจียออกกระตกรรมทวนเขาแบบนากอดอ้อยกมหอได้มนุษย์มันเนี่ยเห็นสารเพียบคือเจียกมหอได้มนุษย์มันเนี่ยเตยแต่ตัวบานในการเลือกแรงโตแปะกันดาวแต่ประเจี๊ยดขมายเตยแต่ปรุงประยัดดังไปเชี่ยเวียงกาบอกประ
บอลล้อมแบบตุจรัดดำใบบังกราบเคลียปลายสายตะวิ่งตะเมาดำใบบำราประยอยครัวซาประยอยตัวกลวนประยอยมาฟยาวินายกกันตุจรัดบำราบอร์เตเชียเจไว้หรือเจมจ่าบำนอลมกตลไงนี่ประชิดจิตขมายผมตอนตัดตัวบานสัจจะเพียบปีโรบอบประไลปุษาขมายกระห้องปอลปอดหรือปีโรบอบขมายกระห้องฮอนแซนปอลปอดที่ปีอายองยวนหรือปีตรงเวในมหาอำนาจโดยเจจันยวนและมกเลือประชิดจิตขมายเต้รัวตุลาการขมายกระห้องกนกัดปัจจบันผมอายกัดใดแต่ตามกาจองบานยุดแต่ทอรบบอตุตุลาการลิบานไล่ประหดแสนประกาศทาวิจจ้องทวยอตุลาการในเราเลี้ยดำใบกลมเอาเมียนสังเครียมมาดองเตี้ยในกัมพูชีบานในทวีกาเปียอาดัดขมายกระหอมทมทมเจจั้นได้กำปองทวยการวนในสมกระล้มเจียมวยกรมเวียตาขวาอนแสนเวียนเมียนเอาไว้เตี้ยดำใบและบำบังปีภายในปีจรมอกปีตรเชียปีวิจารณ์เงียนในประเจี๊ยดขมายหาดไว้บานเจียเวียบังตอบังมราเอากรดแต่กรรมครบแบบยางบรรโตเตี้ยแบบนี้ตัวเชียอันตรายเชียเกบานโยลพร้อมสำรอสำรวลเอาขมายกรบมาจัดทานรวมรัวสกดมเฉมวยเขนียในกัมพูชีจับปีทั้งไอมาภัยใบตัวลาไม่ปอนปรำบนรายการสมวยเมาក្រោមកិច្ចព្រមព្រៀងដែលកើតមាននៅទីក្រុងប៉ារីសក្រោមការឧបត្ថម្ភនៃអង្គការសហប្រជាជាតិនេះគឺជាការអំពាវនាវឲ្យសមាជិកនិងសមាជិកនៃបដិវត្តការឈប់រងចាំនិងរៀបចំខ្លួនប្រុងប្រៀបជាសម្ភារៈជា logistic ដើម្បីលះបង់កម្លាំងកាយកម្លាំងចិត្តដើម្បីចូលប្រឡូកក្នុងកិច្ចការជួយមាតុភូមិកម្ពុជាជួយប្រជាជាតិខ្មែរទាំងក្នុងនយោបាយទាំងក្នុងសេដ្ឋកិច្ចទាំងក្នុងវប្បធម៌ដើម្បីការពារធានាពង្រឹងឲ្យមាតុភូមិកម្ពុជាមានអាយុយឺនយូរនិងដើម្បីជាក្តីសង្ឃឹមសម្រាប់យុវជនជាប្រជាជាតិខ្មែរទៅអនាគតជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់បទឈប់បាត់វត្តការឈប់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ